హాయ్, ఇప్పుడు మనం చూస్తున్నది పుట్టగొడుగులు. వీటిని నాటు పుట్టగొడుగులు అంటారు. ఇవి ఓన్లీ వర్షాకాలం మాత్రమే దొరుకుతాయి. ఈ పుట్టగొడుగులు ఎలా ఉండాలో మనం చూద్దాం. ముందుగా 2 గరిటెలు ఆయిల్ వేసుకుంటున్నాము. ముందుగా 2 స్పూన్లు ఆయిల్ వేసుకున్నాము. అలాగే 2 ఉల్లిపాయలని సన్నగా తరుక్కుని, అలాగే ఒక పచ్చిమిరకాయ అనేది మీ ఇంట్లో ఎంత ఘాటు తింటారో దాని ప్రకారంగా వేసుకోవచ్చు. ఇలా ఉల్లిపాయని గోల్డెన్ కలర్లో వచ్చే వరకు మనం ఇలా వేగనిస్తాము. సో ఇప్పుడు మనం సన్నగా తరిగి పెట్టుకున్న పుట్టగొడుగుల్ని యాడ్ చేసుకుంటున్నాం. ఇది పుట్టగొడుగులు ఇగురు సరిగ్గా వండుకుంటే నాన్ వెజ్ తిన్నట్టే ఉంటుంది. ఇది ఆరోగ్యానికి చాలా మంచిది. మాంసకృతులు చాలా ఉంటాయి ఇందులో. ఇలా మూత పెట్టుకుని ఇలా మగ్గనిద్దాం కొంతసేపు. ఇప్పుడు పుట్టగొడుగుల్లో యాడ్ చేసుకోవడానికి మసాలా పేస్ట్ తయారు చేసుకుందాము. దీనికి మనం ధనియాలు తీసుకుంటున్నాము, కొంచెం జీలకర్ర, అలాగే గసగసాలు, లవంగాలు, అల్లం, దాల్చిన చెక్క, కొబ్బరి, వెల్లుల్లిపాయ. సో ఇప్పుడు మిక్సీలో మనం రుబ్బుకుంటాం. సో ఒక తిప్పాము ఇందులో మిక్సీలో ఒకసారి గ్రైండ్ చేసాము. మళ్ళీ ఇప్పుడు కొంచెం వాటర్ పోసుకుని మళ్ళీ ఇంకొకసారి గ్రైండ్ చేస్తాం. మనం అసలు వాటర్ అనేది యాడ్ చేయలేదు, కానీ పుట్టగొడుగుల్లో ఆల్రెడీ వాటర్ కంటెంట్ ఉంటుంది కాబట్టి చూడండి, ఆ వాటర్తోనే అది యాడ్ అయిపోతుంది. సో ఇప్పుడు పసుపు యాడ్ చేసుకుంటున్నాం. అలాగే ఉప్పు, ఒక 2 టమాటాలు తీసుకుని ఇలా సన్నగా తరుక్కోండి. ఈ టమాటాలను కూడా మనం యాడ్ చేసేసుకుంటాం. సో టమాటాలు యాడ్ చేసుకున్నాం. మంట కొంచెం మీడియంగా పెట్టుకుని 5 మినిట్స్ కుక్ చేసుకోవాలి. సో ఇలా పేస్ట్ అయిపోయింది మసాలా. ఒక 2 స్పూన్స్ వేసుకుంటున్నాం. కారం మీ ఇంటికి తగినంత జనరల్గా వేసుకోవచ్చు. జనరల్గా ఇక్కడ మనం 1 స్పూన్ నుంచి 2 స్పూన్ కారం వేసుకోవచ్చు. కొంచెం వాటర్ యాడ్ చేసుకుంటున్నాం. సో టోటల్ 2 గ్లాసులు వాటర్ పోసాం, ఎందుకంటే ఆ పుట్టగొడుగులు అన్నీ కుక్ అవ్వాలి నీట్గా. ఇంకా మన వంట ఎండింగ్ పాయింట్కి వచ్చేసింది. సో మనం కొత్తిమీర యాడ్ చేసుకుంటే సరిపోతుంది. ఈ కొత్తిమీర యాడ్ చేసినప్పుడు మంచి ఫ్లేవర్ వస్తుంది. సో గుమగుమలాడే ఎంతో రుచికరమైన పుట్టగొడుగుల కూర రెడీ అయిపోయింది. ఈ వీడియో కనుక నచ్చినట్లయితే మీ బంధువులకు, స్నేహితులకు తప్పకుండా షేర్ చేయండి.